साउथ कोलकाता लॉ कॉलेज में छात्रा से सामूहिक बलात्कार के मामले की जांच के लिए राष्ट्रीय महिला आयोग की सदस्य अर्चना मजूमदार रविवार को कॉलेज पहुंची। इस दौरान उनकी कोलकाता पुलिस के अधिकारियों के साथ तीखी बहस भी हुई। बता दें कि अर्चना मजूमदार ने पुलिस पर गंभीर आरोप लगाते हुए कहा कि पुलिस जानबूझकर पीड़िता को उनसे मिलने नहीं दे रही है और किसी अज्ञात स्थान पर छिपा दिया गया है। साथ ही इस बारे में उन्होंने अपनी बातों को रखा। आपको बता दें कि इस मामले को लेकर सत्तारूढ़ दल और भारतीय जनता पार्टी के नेताओं की प्रतिक्रियाओं और विरोध प्रदर्शनों के कारण राजनीतिक माहौल और अधिक तनावपूर्ण हो गया है। वहीं एसीपी रैंक के अधिकारी विधान साहा ने बयान जारी करते हुए अपनी बातें रखी। बता दें कि लॉ कॉलेज में कानून की एक छात्रा के साथ एक पूर्व छात्र सहित 3 लोगों द्वारा कथित रूप से सामूहिक दुष्कर्म किया गया था और इसी मामले की जांच के लिए राष्ट्रीय महिला आयोग की टीम कोलकाता पहुंची है। वो जो दोनों दिया है उसका नाम, डेजिग्नेशन, मोबाइल नंबर हम लोग नोट कर लिया। वो दोनों अलाउ होगा मैडम के साथ। देखते पार सब, बट नो वीडियोग्राफी, नो। अच्छा, आप लोग क्या क्या अलाउ कर रहे हैं उनके लिए और क्या क्या नहीं अलाउ कर रहे हैं? नहीं, अलाउ अंदर जाएगा, देखेगा, बस इतना ही। वीडियोग्राफी की मांग कर रहे हैं? वीडियोग्राफी नहीं होगा, स्टिल भी नहीं होगा, वीडियोग्राफी भी नहीं होगा। আপনারা কি ভেতরে যেতে দিচ্ছেন না? হ্যাঁ, যাচ্ছে তো। ভিডিওগ্রাফি বা আপনাদের ছবি she has been hidden somewhere so that her speech, her version is not reachable to common people. That is what government wants, that is what police wants, administration wants, and this is happening. আপনারা বুঝে নিন আমাদের মেয়েরা কোন জায়গায় আছে, আমরা কোন জায়গায় দাঁড়িয়ে আছি। আমি কেবলমাত্র কমিশনের নই, আই এম অ্যান ওমেন অফ দিস স্টেট। আমি এখানকার ভোটার, বাসিন্দা, আমার ঘরে মেয়ে আছে। সুতরাং ঘটনার পরে পুলিশের ডিসি, ওসি যারা কোর্ট করলো, যারা সমস্ত কিছু করলো, মেডিকেল করলো, তারা এখন বলছেন যে উনি কোথায় আছেন আমি জানি না। রেসপন্সিবল পুলিশ অফিসার, আইপিএস, ডিসি, তিনি এবং তার টিম বলছেন কোথায় আছেন জানি না, অর্থাৎ আপনি চলে যান। ঘুরিয়ে বলছি, আমি কন্ট্যাক্টে আছি। গতকাল আমি 5টা থেকে 6টার মধ্যে ভিকটিমের বাড়ি যাবার কথা বলেছি। ভিকটিমের বাড়িতে যাবার জন্য তার বাবার নাম্বার আমাকে দেওয়া হয়েছিল। বাবা গতকাল অন্তত 5 বার আমার সঙ্গে কথা বলেছেন। তাদের মনের মধ্যে একটা ভয় ঢোকানো হয়েছে, যেভাবে এই রাজ্যে কলেজের ভেতর, ইনস্টিটিউশনের ভেতরে রেপ, গণধর্ষণ এইসব চলছে, মার্ডার চলছে, পিতা হিসাবে এবং প্রত্যেকটি মানুষ ভীত, সন্ত্রস্ত। এবং এই কাজটার জন্য বাবাকে আজকে সকালবেলা, কাল রাত্রিবেলা তারা বললেন আমরা আমাদের 164, আমাদের মেডিকেল রিপোর্ট এবং আমরা ক্রাইম সিন সমস্ত কাজ আজকে করব। যেহেতু গতকাল কমিশনের চিঠি এসছে, পুলিশ 3 দিন বাদে হঠাৎ অত্যন্ত তৎপর হয়ে কাল রাত 12টা অবধি এই কাজগুলো করেছে এবং যাতে আমরা ভিকটিমের সাথে না বসতে পারি সে বন্দোবস্ত করেছে। এখন বহু কষ্টে, বহু লড়াই, চিনি চাপাটির পরে এই রাজ্যে এই ঘটনাস্থলে শুধুমাত্র ঢুকলাম। ব্যুরো রিপোর্ট, PVTV নিউজ।